행정안전부는 이번 주 초 경북 산불 확산 당시와 유사한 강풍이 예보돼 대형 산불 위험이 커졌다고 경고했습니다. 기상청에 따르면 오늘 오후 6시부터 오는 8일 정오까지 해안가는 초속 20m, 강원 산지는 초속 25m 이상의 강풍이 불고 대기가 매우 건조한 상태입니다. 경북 내륙 지역은 모레까지 초속 4에서 9m 사이에 약간 강한 바람이 예상됩니다. 정부는 진화 헬기와 소방 인력을 경북과 강원 등 동해안에 전진 배치하고 지자체는 대피 체계 점검에 나섰습니다.